奉神命帶領了啊，五夫君。死了我愛妻啊，父愛曹公有啊。水的先鋒曹路衝，單單那過關有戰功。水發英雄顯神通，戰衝啊擒啊，五夫君。成全周秦，愛有崔啊。強強連累啊，母親啊喲。想𠊎狄青，焉想到死了，取了珍珠烈火旗。吂知，嗄來到單單國走親，經過數月之久，也毋知𠊎全家人仰般形咧。 大哥，大哥啊！大哥！ 賢弟。賢弟，毋好張揚，驚怕分八寶公主發現。賢弟啊，你走到哪位去咧？眾家兄弟全部分人捉去咧。 大哥，你少戇忒咧啊！你毋知𠊎會飛啊！公主啊，佢捉𠊎毋著。啊哦，事情毋好咧！ 何事驚慌？ 𠊎偷偷仔轉去京城，去打探軍情。該孟芳在萬歲爺面前下旨，講𠊎五虎將貪花好色，無去西寮取經，嗄來到單單國走親。萬歲爺大怒，將若姆、若姊、若姊丈全部捉去校場去笞咧。 可是當真？哎呀！留片京城探軍情啊，奸臣孟芳中伏馬刑，害得全家啊，滿門斬啊！鐵槍心中是啊，刀樵心啊！哎，母親啊！ 大哥，你你在該噭麼个啊？ 人乜講，𠊎个母親、阿姊摎阿姊丈全部死了。 該𠊎就還吂講煞。後來啊，包大人討寶，將大家禁在監牢，佢用厥个性命來擔保。又講阿哥你身上帶罪，愛遽遽去取珍珠烈火旗，係有取轉來啊，就將功補罪，將你大家開赦無罪。你若係無取旗轉來啊，五虎將逐儕都愛死，連若姆、若姊、若姊丈，全部捉去校場，愛去斬死咧！ 係無？啊！被招親了後，𠊎所有个寶貝、戰馬、戰甲，全部分公主收去，已經愛仰般形啊？ 啊，哦，你做得騙佢啊！𠊎先來去通知五虎將。大哥，你愛記得愛拿著公主身項个腰牌哦。 是。 阿哥，𠊎先來去了。 劉慶！劉慶啊！唉，母親啊！全家就性命無啊！ 原來駙馬也託个招親𠊎無？ 𠊎尋你尋个好心急啊 ！𠊎嗄不信。 可是為何？ 進前金殿之上求婚，你為何不答應呢？ 是。欸，當時𠊎恅著公主你只會捉人吃人，毋過𠊎這下知曉公主你毋單淨武藝超群，還恁溫柔體貼。只是可惜啊。 可惜麼个？ 哎。 駙馬。本宮若有麼个無周全个所在，請駙馬直說無妨。 公主，不如你來揣看啊𠊎个心事，你若係揣著咧，𠊎食一杯；若係你揣毋著，你食一杯。 𠊎來揣。 此乃夫妻作樂，也係對酒談心啊。 只怕𠊎揣毋著駙馬个心事。 哎，公主冰雪聰明，何況𠊎兩人心心相印啊！ 係嘛？待本宮猜來呀！ 公主，請。哎，你𠊎夫妻本是一體，你無意以此高興，𠊎的確應該歡喜正著啊！你揣著咧，來，罰酒一杯。請。 是，待本宮過再猜來。 好，你過再揣看啊。 今在我國被所禁，今愛殿前唱罪臣，爭了父王認祖真，恕你殿前踏素身。險險來做了斷頭人啊，心中來不平平安神。駙馬爺，敢係恁樣啊？ 公主，該樣時確實有兜仔氣惱，已經得知公主你愛娶𠊎，只不過係嚇𠊎定定。𠊎有如此多情个公主討惜𠊎，麼个怒氣都無咧。你也又揣著咧，罰酒一杯。 又著咧。 再飲一杯。請。唱了。 就你唱。 欸，該兜宮娥就講有哪位所在个地方，分駙馬仰會計較呢？公主啊，你又彈錯了，罰酒一杯。 駙馬，若个心事𠊎揣毋著，𠊎無愛說了，你自家講。 欸，公主啊，你講話愛算話，這杯酒你一定愛食个。 好。還毋遽講。 唉，只怕𠊎講出來，公主你毋會答應。 唉，你乃是一國个駙馬，只愛係𠊎做得到个事情，𠊎全部總會答應你啊。 是無？哎呀，公主啊！𠊎提醒，係个武將之人，分你走親了後，所有个戰甲戰馬全部分你收去。萬一有一日，他邦外國愛攻打你韜光國，係毋係本駙馬愛出馬前去，已經𠊎戰甲全部分你收去，𠊎武藝全失，愛如何保衛家庭？ 哦，原來駙馬，你係驚怕失了武藝，因此想念你个戰甲摎寶貝啊。駙馬啊，你个戰甲摎寶貝，𠊎全部就摎你囥好勢咧。 哦，現在何處？ 既然駙馬愛看，𠊎就拿來分你。呼延，將駙馬个戰甲摎寶貝呈上來。公主，這…… 放心，駙馬就在𠊎个身旁，又何必多慮？駙馬，你个戰甲摎寶貝在此。 多謝公主。𠊎摎公主還有盡多話愛講，你兜退下。 公主。公主，你對𠊎恁有情，父王實在痛惜。今日𠊎愛敬你三杯酒。 是無？駙馬，𠊎个酒量毋好，恐怕做毋得食恁多酒啊。 欸，你𠊎已是夫妻，就講你若係食酒醉，係毋係本駙馬愛來照顧你啊？ 說得也有理。 來，這頭一杯酒，𠊎敬你對父王恁有孝心，𠊎非常感心。 啊，有孝事大人係見當此事，何說此言？ 請。 請。來，這第二杯酒，𠊎敬你，公主對𠊎恁有情。 也係你我有緣，今生正會結為夫妻。 請。 請。來，這第三杯酒，𠊎敬你，祝你𠊎夫妻恩愛百年。 恩愛百年麼？請。 請。 駙馬，本宮酒醉了。 公主，公主。公主酒醉了。哎呀，死了！已經公主酒醉，待𠊎趕遽挑起公主个腰牌就是。